김효진 씨가 좋아하는 노래라고 하던데. 권진원 씨의 살다 보면. 살다 보면. 살다 보면. 괜히 외로운 날. 너무도 많아. 나도 한 번 꿈 같은 사랑. 해봤으면 좋겠네. 제발 언니야 하고 싶다 하고. 수많은 글심 걱정. 멀리 던져버리고. 언제나 자유롭게. 아름답게. 그렇게. 내일은 오늘보다. 나흘이란 꿈으로. 살지만. 오늘도 맘껏 행복했으면. 그랬으면 좋겠네. 여러분 행복하세요. 감사합니다. 내일이 오늘보다 더 행복할 겁니다. 안녕하십니까. 안녕